నిన్న పాటంటే ఆయుధం, నేడు పాటంటే ఆలోచన. ఒకప్పుడు పాట జంఝా మారుతం, నేడు పాట ఆకురాలు కాలంలో కూసే వెలికోయిల స్వగతం. పాటంటే పాట అది పరిమళించే చెమట గంధం, కన్నీటి చుక్కలో విరిసిన హరివిల్లు అందం. వేదనలే 1000 స్తంభాల గుడై నేడు పాటలు మట్టి బతుకులను పల్లవిస్తున్నాయి. నల్ల గొంగళి సైతం గాంధీగిరి చేస్తున్న నేపథ్యంలో అహింసాయుధం చేతబట్టి భూమి పోరుకు సిద్ధమైన మట్టి మనుషులు. పాటల తుపాకీ దేహంలో తూటాలు పాలకుల కంట దీపాలు వెలిగిస్తున్నాయి. నేతలకు అతడొక గొంగళి కప్పుకున్న పురుగేమో, నాకు మాత్రం పాటకు గొడుగు పట్టిన పాలేరు. ఇక మనమందరం పాఠశాలలో నిత్య విద్యార్థులం, జత కలిపిన గొంతుకలం. రగిలే అశాంతిపై మితవాదుల శాంతి యాత్ర. తెల్లదొరల పెట్టుబడిదారీ వ్యవస్థలో తెలివైన దోపిడీకి నిరసనగా ధూమ్ధామ్ అంటూ పాటల ధూపం వేస్తుంటే మూడో నేత్రమైన ముచ్చటగా దీవించాల్సిందే. వెట్టి బతుకుల విముక్తికై మట్టి పాట గజ్జకట్టి వేల చరణాలతో చిందులేస్తుంది. ఉద్యమాల ఖిల్లాపై శాంతి పావురాలెగరేసిన వేటగాళ్ల ఉండేలు దెబ్బలకు నేలరాల్తూనే ఉన్నాయి. పల్లవులను చరణాలను విడగొట్టాలని, పాటను వెలం పాటేయాలని, పాటను నరకాలని దశాబ్దాలుగా విశ్వ ప్రయత్నం. పశుల కాపరుల చీకటి గాయాలన్నీ వేకువ రంధ్రాలై వేల వేణువులు పాటను మోస్తుంటాయి, ప్రాణం పోస్తుంటాయి. అధికార వికేంద్రీకరణే అన్ని విధాల అభివృద్ధి అన్న నోళ్లే రెండో ఎస్ఆర్సి అంటూ ముసలి కన్నీళ్లు కారుస్తున్నాయి. తెగిన బతుకులు సైతం తమ తీగలను తామే సవరించుకుని ముడేసుకుంటున్నాయి. పాట నాదమై, ఖేదమై, బగుళ గీతమై, యుగళ గీతమై, నేపథ్య సంగీతమై, బృందగానమై పాటల పాయలు జడలల్లుకొని ప్రవహిస్తూనే ఉంటుంది. గలాల్లోంచి, కళాల్లోంచి, కుంచెల్లోంచి, మంచెల్లోంచి, సమ్మక్క సారక్క జాతరల్లోంచి, మానవ హక్కుల పాతరల్లోంచి, చిందుల్లోంచి, చిర్రుల్లోంచి, జనపదాల్లోంచి, జానపదాల్లోంచి, బతుకమ్మ పండగల్లోంచి, నీటి కోసం కుట్రల్లోంచి, భూమి కోసం కుతంత్రాల్లోంచి, యురేనియం కందకాల్లోంచి, ఫ్లోరోసిస్ బతుకుల వైకల్యంలోంచి, మా నాయన యాదిలోంచి, మా అమ్మ కట్టుబట్టులోంచి, కాలి కడియాల్లోంచి, కావడి కుండల్లోంచి, దొరతరం వంచనలోంచి, బాంచందొర బతుకుల్లోంచి, యాసలోంచి, బాసలోంచి సాగి సాగి కొండలు, కోనలు, వాగులు, వంకలు మీదగా పాట సజీవటై ప్రవహిస్తూనే ఉంటుంది. నేలంతా పరుచుకున్న పాట సముద్రంలో కలవని జీవనం నదవుతుంది. బుడి భూములను సస్యశ్యామలం చేస్తుంది. భూదానోద్యమాల నినాదమవుతుంది. పురుడు పోసుకున్న పాట వేలాది బిడ్డలకు ఎమ్మ అవుతుంది. పాట పిలకలను పీకేస్తున్నా గుండె గుండెలో మొలకెత్తుతూనే ఉంటుంది. మంత్రదండాన్ని ప్రశ్నిస్తుంది. వేళ్ళునుకున్న మర్రి ఊడల్ని పెకిలిస్తుంది. ఒంటే గుడారం సామెతలను ఖండిస్తుంది. మేధావులను నిలేస్తుంది. పాట మట్టి పాదాల మీద పుట్టుమచ్చలై నిర్విరామ శ్రమగీతం అవుతుంది. డప్పుల మోతల్లో కదం తొక్కుతుంది. పాటకు పశువులైనా తలలూపాల్సిందే, పాలకులైనా తలవంచాల్సిందే. పాటకు పశువులైనా తల ఊపాల్సిందే, పాలకులైనా తలవంచాల్సిందే. నల్లదొరల బానిసత్వం నుండి దళితుల స్వరాజ్యానికి బాటలు వేస్తుంది. పెత్తందారుల నుండి పేదల రాజ్యంగా ఆవిర్భవిస్తుంది. సామ్రాజ్యవాద దోపిడీ నుండి సామాన్యుడి రక్షణకై నా తెలంగాణకై స్వాతంత్రోద్యమ దిశగా సాగుతుంది.